రక్షితం తీసుకొని వేయచ్చు. ఓం శ్రీమన్మహాదేవాయ నమో నమః. కుడివైపుగా 3 ప్రదక్షిణలు మీ చుట్టూ మీరు సాధ్యమైన వారు తిరగండి, లేకపోతే కళ్ళు ప్రదక్షిణ చేసుకోండి. ఓం యాని కాని చ పాపాని యతదాంతవా త్రాయిమాన్ కృపయా దేవా శరణాగత వత్సలా. చెప్పినట్లు అందరూ కూడా మనసులో అనుకోండి. అన్యదా శరణం నాస్తి త్వమేవ రాజా మహారాజాయ నమః. ఓం తద్బ్రహ్మ తద్వాయు తదాత్మా తత్సత్యం తత్సర్వం తత్పురో నమః. అంతఃచరత భూతేషు గృహాయ విశ్వ పతంగాయుశ్రే ప్రత్యక్షవహజ్జుభే అస్య ప్రాణాదపానత్య కాష్టమిటే తనక. ఓం జయ జగదీశ హరే. ఓం భూర్భువః స్వాహా తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. అప్పల్లి ప్రాణాయ స్వాహా ప్రాణాయ స్వాహా ఓం ప్రాణాయ స్వాహా ఓం జ్ఞానాయ స్వాహా ఓం ధానాయ స్వాహా ఓం సమానాయ స్వాహా. మధ్యే మధ్యోదయపానీయం సమర్పయామి. అమృతాభిధానం పిత్తరా భూషణం సమర్పయామి. హస్తో వృక్షాలయ పాదో వృక్షాలయామి.